హలో ఎవ్రీబడి, వెల్కమ్ టు YellowSpice. ఈరోజు మనం సింపుల్ ఆలూ మేథీ ఫ్రై ఎలా చేసుకోవాలో చూద్దాం. దీనికోసం ముందుగా మెంతాకు తెచ్చుకుందాం. ఈ మెంతాకు వెరీ సింపుల్ గ్రో చేయడము. ఒక నైట్ అంతా మెంతులు నానబెట్టుకొని పక్క రోజు పొద్దున్నే మొలకలు వేసుకుంటే 3 డేస్లో మీకు మెంతాకు వచ్చేస్తుంది. ఇది నేను వేసి 1 వీక్ అవుతుంది. చూడండి, ఇది ఈ సైజ్ గ్రో అయింది. ఇప్పుడు నేను ఇదంతా కట్ చేస్తున్నాం మన కర్రీ కోసం. ముందుగా కర్రీకి ప్యాన్లో ఒక టేబుల్ స్పూన్ ఆయిల్ తీసుకుందాము. ఇది కాగిన తర్వాత 1 టీ స్పూన్ ఆవాలు, ఒక ఎండుమిరపకాయ ముక్కలు చేసి అండ్ కరివేపాకు కొద్దిగా వేసుకొని వేయించుకుందాం. ఇది వేగిన తర్వాత 1 ఉల్లిపాయ, 1 ఆనియన్ సన్నగా తరిగి వేసుకోవాలి. అలానే 2 పచ్చిమిరపకాయలు, ఇవి కూడా సన్నగా తరిగి వేసుకుని వేయించుకుందాం. ఇది కొద్దిగా వేగిన తర్వాత ఇందులో 1 టీ స్పూన్ సాల్ట్, 1/2 టీ స్పూన్ పసుపు వేసి ఒక్కసారి కలుపుకుందాం. ఇక్కడ నేను 2 ఆలుగడ్డలు తీసుకున్న, ఈ సైజు ఆలుగడ్డలు. అవి ఇట్లా క్యూబ్స్లా కట్ చేశాను అనమాట. ఇవి వాటర్లో వేసుకుంటే నల్లబడకుండా ఉంటాయి. అండ్ ఇక్కడ చూస్తే ఈ ఆనియన్స్ బాగా ఫ్రై అయిపోయినాయి కదా. ఇప్పుడు ఈ ముక్కలన్నీ తీసి ఇందులో వేసేసుకుందాం. వేసుకుని ఒకసారి కలిపి మూత పెట్టి మగ్గబెట్టుకుందాం. ఇవి మగ్గుతుండగా మనము ఇప్పుడు వెల్లుల్లిపాయలు దంచుకుందాం. ఈ రోట్లో నేను 3 వెల్లుల్లిపాయలు ముక్కలుగా చేసి వేసుకున్నాను. ఇందులోనే 1 టీ స్పూన్ కారం పొడి వేస్తున్నా. కారం పొడి వేసి బాగా దంచుకుందాం. ఇది చాలా యూనిక్ ఫ్లేవర్ వస్తుందన్నమాట. ఇది వేస్తే ఇలా దంచుకుంటే సరిపోతుంది. ఇప్పుడు ఒక్కసారి మన ఆలుగడ్డ ముక్కలు ఎంతవరకు వేగాయో చూద్దాము. ఇప్పుడు ఇది బాగానే వేగింది. ఇందులో నేను 1 టీ స్పూన్ ధనియాలు జీలకర్ర పొడి వేస్తున్నా. వేసి అలానే ఈ వెల్లుల్లిపాయ దంచుకున్న కారం వెల్లుల్లిపాయ పేస్ట్ ఇది కూడా తీసి మొత్తం అందులో వేసేసుకుందాం. వేసి ఒకసారి బాగా కలిపి మూత పెట్టి మగ్గబెట్టుకుందాం. ఇది పచ్చి వెల్లుల్లిపాయ కదా, కొంచెం మగ్గి బాగుంటుంది. ఇదంతా కలిపి మూత పెట్టేద్దాం. ఇది చాలా యూనిక్ ఫ్లేవర్స్ ఇస్తుందన్నమాట. ఈ వెల్లుల్లిపాయ, ధనియాల పొడి ఇవన్నీ మీరు తప్పకుండా ట్రై చేయండి. ఇప్పుడు చూస్తే ఇది వేగిపోయింది. ఇప్పుడు మనం మెంతాకు వేసేసుకోవచ్చు. ఇందులో 1 కప్పు వరకు ఉంటుంది మెంతాకు నేను కట్ చేసింది. ఇది మొత్తం వేసేస్తున్నా. వేసి ఇది కూడా ఒకసారి కలిపి మూత పెట్టి ఉడికించుకుందాం. అంటే ఈ మెంతాకు కూడా కొంచెం మగ్గుతుంది. ఇప్పుడు చూసారంటే మీరు, ఇది మెంతాకు కూడా బాగా మగ్గిపోయింది. ఇంకొక నిమిషం మీరు ఉంచితే ఇంకా బాగా మగ్గుతుంది. అండ్ ఇది వెరీ సింపుల్ డిష్ అండ్ వెరీ టేస్టీ డిష్, వెరీ ఫ్లేవర్ఫుల్. మీరు తప్పకుండా ట్రై చేయండి. అండ్ ఎలా వచ్చిందో నాకు కామెంట్స్లో చెప్పండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. సీ యూ నెక్స్ట్ టైం.